ครับ มื้อนี้พบกับนายอันตัวครับ มาต้มอึ่งมื้อนี้ ต้มส้มครับ ต้มส้มอึ่ง นี่ครับ นี่คืออึ่งกับกบครับ นี่ครับ มีหอดแมงดาครับ อันนี้คือแมงดาครับนี่ โอ้ย หา นี่ครับ แมงดา แมงดา นี่ครับ ตัวที่ว่าแมงดา ไอ้ตัว เอ๊ะ แม่มึงเกือบบอก โว้ย จะคิดจังไหนดีอยู่ อันนี้คือกบครับนี่ กบเนี่ย ไปก้านเมื่อคืนนี่ครับ เมื่อคืนไปก้านบ่ได้ถ่ายทำครับเมื่อคืนนี่ ไปก้านเมื่อคืนบ่ได้ถ่ายทำ โอ้ย หอมเลย เพลงไหนวะ เสือปู ป่น มื้อแลงป่น มื้อแลงนี่ ซื้อผักไปละ เล่นได้บ่บัดนี้ เล่นเก่งบัดนี้ เอาน้ำใส่นั่น ล้างก่อน นี่ครับ จะทำการต้มแล้วครับบัดนี้ ต้มอึ่งครับ เดี๋ยวนะครับ คงสิขาปฏิบัติทารุณครับ นี่ครับ ต้มส้มครับ เอาอึ่งลงไปครับ แบบรอให้อึ่งเปื่อยบัดนี้ นี่ครับ เขียวๆ คือใบมะขามครับนี่ อันนี้คือใบมะขามครับนี่ ใบมะขาม ตะไคร้ ข่าครับ ใส่เลยบ่ ใส่เลย ใส่หลายบ่ เป็นไห้ซื้อเลย ใส่พริกไปครับ นี่คือต้มส้มนะครับนี่ ยังบ่ปรุงเด้อ ใส่แต่เกลือ ใส่เบิดเลย เอา นี่ครับ ใส่เบิดหรือยังเอ่ย เบิดแล้ว ใส่ฮอดกบ มีฮอดเขียด พูดนะ ไข่ ซูม โอ้ นี่ดิ หนังอึ่ง นี่ มันชัด อึ่งเผา อึ่งย่าง ครบหมด แล้วป่นกบเลยนะ ต้มนี่บ่ เอา ต้มนี่บ่ จะปรุงได้แต่มัน ใส่ผงชูรส ว้าว น้ำปลา คือหอมแท้ เสร็จแล้ว ถ้าเบิ่งตอนซิมนะจ๊ะ เสร็จแล้ว อู้ พองไข่บักคักเลย